안녕하세요, 준팡입니다. 강풍이 예사롭지 않은 휴무날, 조금은 불안한 마음을 가지고 라이딩을 출발해봅니다. 오늘의 목적지는 가민커넥트 코스정보에서 발견한 한티제를 넘어 금화자연휴양림 어필을 올라 다시 한티제를 내려오는 코스입니다. 코스상 거리는 70km의 총 상승고도가 1700m가 넘는 코스이며 저는 집에서 출발해서 중간에 고개를 몇 개 더 넘기 때문에 대략 거리는 100km 정도의 상승고도는 2000m가 될 것으로 예상합니다. 지금까지 자전거를 타며 1500m가 넘는 상승고도를 가진 코스를 달려보는 건 처음인데요. 지난주 헐팔 라이딩을 무사히 다녀와서 나름 어필에 대한 자신감도 생겼다고 생각은 되지만 헐팔 코스의 2배가 넘는 상승고도를 가진 이 코스를 과연 무사히 오를 수 있을까 라는 걱정되는 마음이 앞서기도 합니다. 하지만 앞으로 나의 라이딩 실력을 조금 더 업그레이드 할 수 있을 거란 기대감을 가지고 오늘 라이딩 출발을 해보겠습니다. 한티 휴게소에서 충분한 휴식을 취하고
이제 다운힐을 시작합니다. 아직까지는 컨디션이 괜찮습니다. 무사히 마지막 어필 지점인 한티제에 올랐지만 체력이 완전 바닥나서 벤치에 잠시 누워 휴식을 취합니다. 곧 해가 저물 시간이라 짧은 휴식을 마치고 바로 집으로 출발합니다.
라이딩 시간이 이렇게 길어질지 예상을 못해 라이트는 물론이고 곡을 야간 렌즈도 못 챙겨서 몸이 천근만근이지만 서둘러 내려갑니다. 오늘은 이렇게 한티제와 금화자연휴양림 어필을 달려보았는데요. 라이딩 시작 전 예상한 것처럼 거리는 100km가 넘었고 상승고도도 총 2000m가 넘게 되었습니다. 지금까지 자전거를 타면서 손에 꼽을 만큼 오늘은 힘들었던 라이딩이었는데요. 오늘 코스는 어찌 보면 현재 저의 실력에 비해 아주 난이도가 높은 코스라 생각했는데요. 비록 조금 끌발을 하긴 했지만 무사히 코스를 완주하게 되어 앞으로도 라이딩에 있어 계속 난이도를 높일 수 있을 것 같은 자신감을 얻은 게 이번 라이딩의 가장 큰 성과가 아닌가 생각합니다. 여러분들도 자전거를 타다 보면 한 번쯤 내가 과연 저 코스를 탈 수 있을까 라는 생각을 할 때가 많으실 텐데요. 일단 들이대고 코스를 완주하게 된다면 이전보다는 조금 더 라이딩 실력이 향상된 자신을 보게 될 거라고 생각합니다. 오늘 영상은 여기까지고요. 저는 조만간 또 새로운 영상으로 찾아뵙겠습니다. 긴 영상 시청해 주셔서 감사합니다.